วัสดีครับ เอฟซีช่องแอดจรัสวิดีโอครับ เมื่อวานนี่ก็บ่ได้ถ่ายครับเด้อ ฝนแฮงๆ ครับ มื้อนี้ก็ตั้งเข้าแล้วครับ แต่เช้านี่ ทั้งพ่อเหลื่อมพ่อดังนะครับ มันก็พยายามมองที่ใส่ไว้เมื่อวานแหละ บ่ได้ถ่ายให้เบิ่งครับนี่ กระทึกอยู่ครับนี่ ปลาขาวครับ นี่แหละครับ เป็นปุ่มนะครับนี่ ฝนตกแฮงๆ วานนี่ครับ ทั้งลมทั้งฝน โอ้ย คือบ้านสิพังนี่ครับ ลมแฮงขนาด เบิ่งนี่ครับ ใบไม้ก็เขียวขจุ่มขจีเลย มันฮ้อนแฮงครับวานนี่นะครับ ว่างกว้างนี่นี่ มันใส่ไว้วานนี่ ขากลับบ้านพอดีครับ ฝนแฮง ทั้งลมทั้งฝน ติดมาเป็นแถวแล้วครับนี่ นี่นะครับ แล้วก็สิติดไปพุ้นแล้วครับ เพราะว่ามันเป็นหม่องที่ครับ มาอีกแล้วครับนี่ เป็นปลาเน่าเลยครับอันนี้ โอ้โห สดก็มี เน่าก็มีครับ ปนกัน นี่นะครับ โอ้ ถึกอยู่ไตครับนี่ เป็นลุ่มไป อยู่หัวมุมก็สิถึกดีดีครับผม โอ้ หลายนะครับผม โอ้ นี่ครับ ตามมุมที่อัน นี่ ตัวใหญ่ตัวน้อยครับ เน่าแล้วก็มีครับนี่ ถึกหลายๆ ครับ ตามหัวมุม ครับ ก็เป็นปุ่มแล้วครับนี่ครับ โอ้ ปลาน้อยครับ ถึกตามนะครับ โอ้ โอ้นะครับ ยุ่นๆ อยู่ก็มีผู้ไต โอ้ โอ้นะครับ เน่าไปนะก็มี โอ้ บาดทีไปถึกคักแหละครับเนี่ยครับนี่ โอ้ โอ้ โอ้โห เป็นปุ่มครับ ถึกคักขนาด ใกล้จะฮอดฝั่งก็เป็นแถวแล้วครับนี่ครับ มีแต่ปลาเป็นครับวันนี้ครับ เอาละครับ พุ้นแหละ ถึกนะครับผม โอ้ เป็นแถวครับผม ใกล้สิฮอดฝั่ง